கரவைகள் பின் சென்று கணம் சேர்ந்து உண்போம் அறிவொன்றும் இல்லாத ஆய்குலத்து ஒன்றன்னை பினவி பெருதனை புண்ணியம் யாம் உடையோம் குறை ஒன்றும் இல்லாத கோவிந்தாவுன் தன்னோடு உருவேல் நமக்கு இங்கு ஒழிக்க ஒழியாது அறியாத பிள்ளைகளோ அன்பினால் ஒன்றன்னை சிறு பேரரைத்தனவும் சிறி அருளதே இறைவனிதாராய் பரையேலோருபாவாய். ఓ కృష్ణ, మేము అవివేక శిఖామణులం. తెల్లవారగానే చద్ది తిని పశువుల వెంట అడవికి పోయి పశువులను మేపి సాయంకాలము తిరిగి ఇండ్లకి చేరతాము. వివేకం లేని వారం, అజ్ఞానులం, గొల్లపడుచులం. నీవు మా గొల్లకులంలో జన్మించుటయే మాకు మహాభాగ్యం. నీ తోటి సహవాసమే మాకు అదృష్టం. ఈ బంధం ఎన్నటికీ తెగనిది, తెంచలేనిది. అందుకే మా గోపికాకులం ధన్యమైంది. పరిపూర్ణ కళ్యాణ గుణగణాలతో ప్రకాశించే నీవు గోవిందుడవు. మాకు లోకమర్యాద ఏమాత్రం తెలియక నిన్ను చిన్న చిన్న పేర్లతో కృష్ణ, గోవిందా అంటూ పిలిచాము. కృష్ణ, అలా అని నిన్ను పిలిచినందుకు కోపగించుకోకు. జ్ఞానులు పొందవలసిన ఆ పదవాద్యమును ఈ కారణమున మాకు ఇవ్వనబోకుము. నీతో వెలిగిన సుఖులమని భావించి మాపై కృప చూపించు అని గోపికలందరూ స్వామిని శరణాగతిని కోరుతున్నారు. తమను అనుగ్రహించి ఈ వ్రతమును పూర్తి చేసే విధంగా ఆశీర్వదించమని, తమ తప్పులను భరించి తమను క్షమించమని గోదాదేవి గోపికలతో పాటు ఈ పాసురంలో శ్రీకృష్ణుణ్ణి కోరారు.